คสุดสดสำหรับเตจุนไอมอลต่างออกเนี้ยอะไรนี้อวัยดะบองปอนกับปงรงจำนี่คือบานมาดอไลจมวยนังกาทเวกาโปรโมชั่นทะเลสับวินฟูบุญตักเดยืนทเวกาโปรโมชั่นจ้าเหมือนเต้นคือหาสเปรย์โดยจีกรรมวิธีเดยืนทรอปเทอร์ซอมมวยดองขนมกาบนพิมบันจังสำหรับสับวินฟูนี่คืออะไรนี่คือขนมกาบนโจชนำขมายปปินิจิโรบอยนี่คือสับวินฟูบุญตักดำเนียงกับหลังวัดมาปอนปีวัดนี้คือยืนทเวกาบนโจดมไหลหาสเปรย์ហើយសម្រាប់សាប់នេះលក្ខណៈពិសេសរបស់វាគឺវាមានអំភ្លីរហូតដល់1200វ៉ាត់វាមានទាំងសាប់វាមានទាំងអ៊ីហ្គុយអ្វីដែលពិសេសនៅផ្នែកខាងក្រោយរបស់សាប់របស់វាគឺបងប្អូនអាចកាច់ឲ្យលឺតែសាប់ក៏បានឬក៏បងប្អូនចង់ឲ្យលឺហាយនៅក្នុងពេលដំណើរគ្នាក៏បានហើយបងប្អូនអាចយកវាទៅប្រើផ្គប់ជាមួយនឹងបាសវេលីបងបងខ្លះក៏គាត់មានបាសវេលីដែរដូចជាប្រភេទបាសសាក់ថ្មចល័តមិនថាជាសេរីបាសស៊ីនឬក៏បាសចិនឬក៏បាសដែលគេវាយបោះថៃអីហ្នឹងគឺបងប្អូនអាចផ្គប់ជាមួយនឹងសាប់នេះដើម្បីឲ្យលឺកាន់តែខ្លាំងលក្ខណៈពិសេសរបស់វាមួយទៀតសាប់នេះគឺបងប្អូនអាចប្រើជាមួយនឹងភ្លើងរត់បានដោយគ្រាន់តែបងប្អូនទិញអាវតើ65 mAh ឡុងនេះតម្លៃរបស់វាគឺ40ដុល្លារសម្រាប់ដុំនេះគឺជាដុំមួយដែលមានបានថាមុខងាររបស់វាគឺបំលែងសម្រាប់បងប្អូនខ្លះដែលចង់ប្រើជាមួយនឹងភ្លើងរត់ AC 220ហ្នឹងគឺបងប្អូនគ្រាន់តែទិញដុំនេះមួយតម្លៃ40ដុល្លារនោះបងប្អូនអាចប្រើជាមួយនឹងភ្លើងរត់របស់យើងបានជាទូទៅសាប់ទាំងអស់គឺប្រើជាមួយនឹងភ្លើងអគុយ DC 12V ដែលបងប្អូនដាក់នៅក្នុងរថយន្តអញ្ចឹងបើសិនជាបងប្អូនចង់យកទៅស្ដាប់នៅក្នុងបន្ទប់ឬក៏បងប្អូនចង់យកទៅដាក់ផ្គប់ជាមួយនឹងបាសវ៉លីឬក៏បាសចល័តបងប្អូនដើម្បីឲ្យឮខ្លាំងជាងមុនអញ្ចឹងបងប្អូនអាចទិញអាវតឺនេះទៅយកទៅដាក់ប្រើបានហើយមួយវិញទៀតសម្រាប់សាប់នេះគឺបងបងខ្លះក៏គាត់ចង់យកទៅដាក់ផាសសាប់នៅក្នុងឱកាសនេះគឺបងប្អូនចំណេញបានរហូតដល់ 50% ដែលតម្លៃពេញរបស់វាដែលតម្លៃពេញរបស់វាគឺ108យើងប្រម៉ូសិន 50% នៅសល់តែ90ទេសម្រាប់សាប់ Winfu នេះបងអណៃជួយប្រវាយអានឹងមកខាងក្រោយតិចមកឆាតចូលពេកពពោះក្នុងឱកាសប្រម៉ូសិនអណៃមកខាងក្រោយនេះវិញមកយកបុកនេះចាំប្រវាយយើងកលែកមកមើលអំភ្លីផ្នែកខាងក្រោយបន្តិចសម្រាប់អំភ្លីផ្នែកខាងក្រោយរបស់យើងនេះគឺយើងមានកលែងយើងកាប់កាច់ហាយឬក៏យើងចង់ឲ្យលឺតែសាប់ឬក៏ចង់ឲ្យលឺហាយក្នុងពេលដំណើរគ្នាហ្នឹងអូខេចេះក៏បានដែរអនឡាញចុចតាកងតានេះមួយមកគឺវាកាត់ហើយនេះបងប្រាប់របៀបអញ្ចឹងពេលបងប្រាប់ឲ្យដាក់កាមេរ៉ាមួយទៀតអនឡាញចុចតាអូននេះបងចុចលី2អនឡាញចុចតាអូតូចាំមកឃើញវាមកនេះវាចូលកាមេរ៉ាមួយទៀតហើយចាំមើលបងស៊ូមមនុស្សតិចអញ្ចឹងយើងដាក់កាមេរ៉ា2ទៅដើម្បីងាយស្រួលបន្តិចដាក់មកខាងនេះវិញអូខេចាំស្រួលនេះគឺផ្ទាំងអំភ្លីរបស់វាអញ្ចឹងខ្ញុំសូមដាក់កាមេរ៉ាមួយទៀតអានេះមិនច្បាស់មកអូខេអញ្ចឹងពេលណាដែលបងចង់ឲ្យដាក់កាមេរ៉ានេះអនឡាញដាក់កាមេរ៉ានេះអនឡាញក៏ចុចតានេះមួយមកអញ្ចឹងវាត្រឡប់ទៅខាងនោះយល់ទេមកមួយទៀតចុចតានេះមួយមកយល់ទេអញ្ចឹងចុចតាអូតូហ្នឹងអត់មានធ្វើទាំងអស់យល់ទេអញ្ចឹងតោះឥឡូវយើងក៏លើកមើលកាមេរ៉ាមួយទៀតព្រោះឥឡូវយើងដាក់កាមេរ៉ា2អញ្ចឹងវាងាយស្រួលនៅក្នុងការ review សម្រាប់ ampli របស់វានេះគឺវាមានប៊ូតុង3ប៊ូតុង3ហ្នឹងគឺប៊ូតុងទី1សម្រាប់ឲ្យបងប្អូនតឡើងអ៊ីហ្គុយប៊ូតុងមួយទៀតសម្រាប់ឲ្យបងប្អូនតឡើងសាប់មួយទៀតគឺវ៉ូលីមរួមមានថាវ៉ូលីមរួមហ្នឹងគឺជាវ៉ូលីមមួយដែលយើងចង់បង្កើនកម្លាំងបុករបស់សាប់ហ្នឹងខ្លាំងឬក៏ខ្សោយហើយសម្រាប់អ៊ីហ្គុយហាយរបស់វាហ្នឹងចង់ឲ្យលឺខ្លាំងឬក៏ខ្សោយហើយសម្រាប់សាប់អូបលើសាប់4ទឹកហ្នឹងចង់ឲ្យលឺខ្លាំងឬក៏ខ្សោយគឺបងប្អូនសេរីនៅលើតួហ្នឹងបានតែម្ដងមួយវិញទៀតវាមានកងតាក់ទូចមួយនេះសម្រាប់ឲ្យបងប្អូនផ្ដាច់នេះកងតាក់នេះកន្តាក់មួយនេះគឺសម្រាប់បងប្អូនផ្ដាច់ហាយចង់ឲ្យលឺតែសាប់ទៅទេឬក៏បងប្អូនចង់ឲ្យលឺអ៊ីហ្គុយនឹងសាប់ហ្នឹងក្នុងពេលដំណើរគ្នាគឺបងប្អូនចុចនៅលើកន្តាក់ហ្នឹងអញ្ចឹងរបៀបនៅក្នុងការតគឺងាយបំផុតគឺមានន័យថាបើសិនជាបងប្អូនខ្លះគាត់អាចដាក់ក្នុងឡានទេគាត់ចង់គាត់មានភ្លឺអ៊ីហ្គុយគាត់មានអ៊ីហ្គុយអញ្ចឹងគាត់ចង់ចាប់ដោយខ្លួនឯងអញ្ចឹងរបៀបនៅក្នុងការតគឺបងប្អូនមើលអក្សរ OEM OEM គេដាក់នៅផ្នែកខាងក្រោយខ្ញុំសូមទៅមុខតិចសម្រាប់អក្សរ12បូក12បូកនេះគេដាក់12បូកអសវីជាមួយនឹង OEM នេះគឺបងប្អូនត្រូវដាក់ជាមួយនឹងខាងបូកនៃអគុយរបស់យើងហើយសម្រាប់គេដាក់ដក GND នេះគឺពោលដកអញ្ចឹងមានន័យថារបៀបនៅក្នុងការតបងបងខ្លះគាត់ចាប់អារម្មណ៍គឺគាត់ខ្សែអគុយយើងមានក្រហមយើងមានខ្មៅអញ្ចឹងក្រហមគាត់ដាក់12បូកហើយសម្រាប់អាខ្មៅហ្នឹងគាត់ដាក់ GND ប៉ុន្តែអាកដាលហ្នឹងគាត់អត់បានត2អា12បូកចូលទៅទេអញ្ចឹងគឺសំហ្នឹងអត់ដំណើរការទេចាស់សួរថាតើអាកដាលហ្នឹងវាមានសារៈប្រយោជន៍មិនអាកន្លែងគេដាក់ OEM ហ្នឹង
อันนั้นสมัยมาในเปย์ได้ยื่นต่อชมวยน้องรถยนต์หรือก็ยื่นต่อชมวยน้องพาซับในเปย์ได้ยื่นกัดสาวเต้คือเอาวิมินเพลิงโจเต้ขนมสับหนึ่งนั่นคือหามาจะไปยื่นต่อชมวยน้องเพลือกุยทอมมาได้ก่อนจะจับตะกี้ทอมมาได้ที่บางคนใบเมาเมียนเลยท่านสายบกมายื่นยังหายเป็นจีปีเมาไม่ได้คางดับปีบกไม่ได้ยังดับอ่อยอมเต้หากสายดอกมายื่นยังดับเชียนดีน้องเต้อันนั้นคือเชียร์ระเบียบในขนมการต่อในกลุ่นไหนต่อจอดกล้องมาที่นั่นจังสมัยซับนี้คือยื่นเพื่อการโปรโมชั่น 50% ดำไล่เป็นบอกว่าคือ108ยื่นบรรจุดำไล่ 50% ในสอลท้าย 90 ดอลลาร์ตีสมัยซับวินฟูบุนตักได้เมียนกำลังอัมพลีมาป้อนปีเรวันนี่และขณะไปเซอร์บอกว่าวิเคราะห์ปีซับดาเตียดวิมีนแตงโอเปอเรชั่นซับบุนตักพ้องวิมีนแตงอีกุยในขังเลือกพ้องมีในทางบอลสุดดับแต่วิ่งก็สุดดับปีรู้ได้จิ๋วเซ่ดูจิพาสับไอจังคืออัดมีอีกุยนั้นในตามฟิลานาเมโอเปอเรชั่นตีจังการ์นาเบอร์เซนยังดักซับตัดเต้ไปเตรียมเตียยังเผยไทม์อีกุยไทม์โอเปอเรชั่นโซโล่เดียดบัตรสุดดับปีรู้ปัตตาเดลไลท์ซับวินฟูนี่ก็อัดเลยบอลสุดดับแต่วิ่งดักแต่วิ่งมวยไม่ปัตไทม์อีกุยไม่ปัตไทม์โซโล่ก็บอลสุดดับปีรู้ได้วิดีโอเชียร์ไว้ได้ยืดทุลักทุลักมวยดองจังคือโอเปอเรชั่นบานเชียวมังฮันจมวยน้องเพรย์มิสเซอร์อัมวอนนั่นคือยังเผยแต่มวยทางซับน้องมวยยังดักเพรย์มิสเซอร์อัมวอนมวยเต๋อจมวยน้องซับน้องมวยเต๋อให้ยังดักอัมเตอร์ให้สมมติถ้าอัมเตอร์นี่คือมาซินออริจินอลมาชิลองอัมเตอร์นี่คือมาซินออริจินอลมาชิลองดับไลน์ดับบอสคือสายสุดละให้บอสจันยังมีน้องมาเพย์เปียต่อไลน์มาเพย์เพียสายสัมเปียต่อไลน์สามพรำหกสัมเปียมาชิลองมาซินนี่คือดับไลน์สายสุดละไอ้บองบองคลาดไอ้กอดจังเต้นอัดเจ้าโต้ไอ้แบบเชียงยืนเต้กอดโต้มิงไซมันโดยอ้อยแต่มรองยืนเต้ดาวเพลิงเผอแต่มรองเบอร์เซนจะครองการได้แต่บองบอลยืนเต้เผอจมูกน้องเพลิงรอดให้มือเป็นเทียบซับนี่คือเงี้ยสูงเบอร์เซนจะบองบอลจังเชียงกราโอเคบองบอลเชียงแต่ซับน้องมือกับบ้านในแบทไทม์มาอีดักเพรมิเซอร์อัมวอนเพรมิเซอร์ไวอัมเรย์ฮงเบย์ไมโครโฟนอัมเอสแต่มีน่ะรีเซิร์ฟมีไอ้โก้มีอะไรบริมสไลนังอัมเอสโซนโซนเปอร์โซนโซนบุญโซนโซนบุญโซนโซนประมุ่ยคือบางคนอาจด่าจมูกน้องซับนั่นคือเชียงกราวเคยโยบานแต่มรองจังซับนี้วิมีนมุกเงยเฉินวิจมันบานในทำยังอาจไทม์จมูกน้องบาบริสาทมอดนำไปเอากำลังเพลงไปยังลึกคลังยิ่งมดยังอาจด่าเตวีสับนักขนมตบกบาลนักขนมพาสับกบาลนักขนมรถยนต์กบาลยังอาจกบบางบางคลาสก็กดมีประเภท GBL Ion One หรือก็พาทีมร้อยเบย์มาป้อนกดเผื่อน้ำกบมวยขี้นำไปลึกคลังยิ่งมดออกทนยิ่งมดสู่มีการเวทีจังต้องลึกคลังจังยังอาจเผื่อในบานติดจังสมัยซับนี้บองบองติงจะขนออกการที่ยื่นนำบรรจุดำไล่ห้าสิบพิโรยดำไล่ปิ้งคือมร้อยแปดสิบดอลลาร์ในซาลต้าเก้าสิบดอลลาร์ตียำส้มเจ้านะให้สมัยก็ใส่บริษัทอยู่บองบองคลาสก็จังก็จังตอกนองรถยนต์ก็เถิดติงใส่ผัวนี้เอาเมมชอปมาหมึกใส่เอาตีใส่นี่มาชดบอวิคือดับดอลลาร์สมัยก็ใส่นี่มาชดคือดับดอลลาร์ให้สมัยยื่นเมียนซับจีจานที่จังยื่นนำทุกการไฮไลท์มวยมวยแต่ลือซับแต่ยื่นធ្វើការបញ្ចុះតម្លៃនៅក្នុងការបនចូលឆ្នាំខ្មែរនៅតែយើងមានអីខ្លះតោនដាក់ស្រីផ្សេងនេះមកนี่คือจะสับกลมกับไอ้ได้บอมบอคลาสลานก็จะเอียดโดยจะปุ๊บพิกอัพโดยจะมาสดาโดยจะฟอร์ดโดยจะเรโวหรือก็บอมบอคลาสโดยจะปุ๊บไฮแลนเดอร์ได้กอดจองตกภายในคางโขยลานก่อนนั้นตกได้วันก็เถิดการสับปัตย์ก็เถิดการสับประเภทตู้ดังปัตย์ออกทุนจังสับวินฟูออนสมไมโครโฟนมือถือมาหน่อยไมโครโฟนละต้องจังซาวินฟูนี่คือจีจุ่มรถดาสะสมองค์กับเชฟบาวิ้งคือปีตะกะละให้สมัยกำลังวัดรถบาวิ้งคือดอลเตอร์ประมวยเรวัดสับคงกับไอ้มาสินสินคลาบานตามร้อยห้าสิบวัดหรือกับปีวัดนี่ปัตตาอันนี้คือสับมาชีลองสมโตชีลองอันนี้คือกรมหุ่นบอชีลองบอชั้นแต่มาสินดูจีวินฟูดูขี้เนี่ยแต่มาสินมาประชาดามเหมือนแม่มาบัดเต
สมบูรณ์นะสำหรับมาจีลองให้นำมาวินฟูคือจีมาบุยได้ไอเกติขนมกาผลิตแต่สับล้านเลยสับล้านอัมพลีล้านให้นำอุปเลดัตวีล้านคือกวาดไอเกติจะเป็นยังไงให้บอกไปสาวบอกกวาดโชว์เชื่อในเลือดทีมซาปหายชีวิตดับพรำชนะหายจะให้บันไอโมเบย์ยุสสำหรับจัดยกมาหนี้มาลุ่ยจูนในเตยจุนสำหรับสับจีลองนี่คือดมไลหรือบอวีคือ90ดอลลาร์ต่อแล้วยังมือเกลยมือไฟข้างข่อยบอวีติตาตมพงบอวีดับมันวัดนี่อันนี้คือมาสินแต่เมื่อกี้ดับผมวยวัดให้กี่ดับผมใบกี่ดับวูเฟอร์ผมใบเองดับเองจำมีในท่าอันนี้ยังมีอันนี้ยังเยอะทงยังเกี่ยมมาแต่เมื่อคือปีตะกลาปีตะกลานั่นคือดับเองปีซาปีใจกี่ที่หายตัดดับเองให้สดางเนี่ยกระดาษบอวีคือสดางแผ่มหุ่นนี่ให้ตมงนบอวีไปให้ชีปีกะโลกะลาย้ำ estimate ผ่านภายเป็นลำบากข้อข้อติดตัวอย่างปีกะโลกะลาให้กระดาษบอวีคือสดางมันจำมาในท่าสมัยบองบองได้กอดจังดักสับขมก็ไอ้จิ้มแซ่บแบบพวกพิกอัพเรโวรอลลี่มาสดาฟอร์ดไอ้นั่นคืออาจด่านิบานบอมบ์คลาดด่ามาลองปีขวบอ่ะให้ดมไลอันนี้คือการสับดอลลาร์ยำสมเชนะอันนี้คือบนจอดดมไลดับเพียรอยสมัยสับขมก็ไอ้นี่คือจอดดับเพียรอยจังนั้นซาตัดแปดสิบมวยดอลลาร์ตีสมัยสับมาชิลองนี่ให้เบอร์ซันจีบอมบ์คลาดทอปดาวอุปเลสินสับล้านอ้นสมกามราบุตรจังบองบองคลาสหลับเผลอสับของก็ไอ้นั่งมาสินสินบานตามรอยฮาสวาดูกับปีเอวัดเองให้บองบองคลาสช้อจังมันนี่ตุ้งมันบานดาวประมวยเอวัดอันนี้วัดถมบกิสินให้สมัยเจ้าท่านวัดต่างอ้อนนี่เหม็นเจ้าบัดเองคือวัดบกิจอมได้มาลองผัวนี่มาจอมบองปนไอเช็คในคลองกูเกิลคลองเว็บไซต์มีต่างอ้อวินฟูชีลองมันจะแต่มาสินเลยจังนายไอ้มาบ่อยยืนนี่ตัวใบจะยืนลุ่มประตูพ่อจันก็ยืนลุ่มประตูพ่อมาสินมาจากดามหายคิวมาได้เมียบอบไปสาวโชว์เชิงในเลือดทีมซาดับพรำชั้นจีงไงฉันยังเกิดปีจุดหน่อยจากออนนังเตียนให้สัวท่าตามไปด่ามาตามเมียนปัญหาไอ้บองบองเยอะตะเผอบานใบหุ่นใครโคตรมาไว้เนี่ยอัดเมียนบอกส้มใบตายมากว่าอัดเมียนตายมาลองฉันคือคนเพียบบอบวิ่งละอ๋อฉันสมัยอับซับของไอ้นี้คือดมไล่ดอกบอบวิ่งคือเก้าสิบดอลลาร์ยืมมาจอดมไล่ดอกเพริ้ยในซาแต่แปดสิบมวยดอลลาร์ตีฉันมีตากาบอลโชว์ชั้นมาบางยูนิตี้ได้ยื่นทุกการโปรโมชั่นสังกัดทางมาร้อยเพื่อร้อยแต่เลือกผลิตภัณฑ์แต่ง้อยก่อนทายื่นโปรโมชั่นตามผลิตภัณฑ์ละผลิตภัณฑ์ละก็ดับผลิตภัณฑ์ละก็จบอันชราดอสายดอฮะจะมองปนไอ้เมื่อในโครงการปอในโครงเพย์จะบอกยื่นแต่คือยื่นมีอะไรจบอันประมาณเพื่อร้อยให้สมัยสับนี่คือจีสับคงก็ไอ้ยังสมัยบอมบอนในจอมบ้านแผลประกาศจีล้องคงก็ไอ้ปมวยไอ้วัดยังมีในโครงการเงียบบางยูก็ดังทางนั่งสี่ไอ้เกียร์ตาอ้นส้มมอนสเตอร์มั้งตาเลยยำซ้ำชลายกับมันมวยมวยบ้องกะลาดไอ้โกยมาเลยห้ามากู้มันกะลาดไอ้โกยมาควบมาเพย์แพมนะกะลาดไอ้โกยมาควบเพย์แพมอันนี้จำดักกำรามุทิศกับบ้านนะกะลาดไอ้โกยมาควบบ่าวเวกือมาเพย์แพมนี่คือซับมอนสเตอร์ซับมอนสเตอร์นี่คืออุปเลือพลัวอุปเลือซองแข็งตามร้องให้มุกัดบ่าวเวกือปีตะกะลาอันนี้คืออัมพลีบ่าวเวហើយសម្រាប់បងបងដូចជាភីឈិនឡានព្រុសដូចជាពួក Highlander ដូចព្រុសហ្នឹងគឺគាត់ចូលចិត្តអានេះហេតុអីនៅពេលដែលបងប្អូនប្រើនេះគឺវាសល់អាកន្លែងតៃវ៉ាន់យើងច្រើនហើយវាអុកធន់ទៀតហើយបងបងខ្លះស្លាប់ប្រើសាប់ស៊ីនណាដែលមានតម្លៃ280 320ប្រើតាតម្លៃ150របស់មុនសសោននេះគឺលឺធន់ជាងទៀតអានេះខ្ញុំធ្លាប់សាកហើយខ្ញុំដឹងតើអូនដាក់កាមេរ៉ាទៀតមិចសើបជាប់ជាមួយនឹងបាសមិចសួរចឹងនឹងឆ្លើយថាម៉េចទៀតណា LA40M តើអត់ចេះប្រើបើកក្នុង YouTube ណាវ៉ៃមិចសើ LA40M មានរបៀបប្រើហើយព្រោះនេះពងឡាយសាប់អត់តឡាយញ៉ៃញ៉ៃពេញនឹងចឹងអត់ទេព្រោះប្រធានបတ်បបងបើសិនជាបងនិយាយពីអីគេបងនិយាយតែអណ្ដឹងឯងអត់ទៅបាច់អូហូស្ទឹងទៅរបស់ផ្សេងអត់ទេចាក់ប្រធានបတ်គឺអត់ឆ្លើយអូខេអញ្ចឹងរាល់ពេលដែលខ្ញុំឡាយប្រធានបတ်របស់ខ្ញុំនិយាយពីសាប់សួរតេតងជាមួយនឹងសាប់អានឹងខ្ញុំឆ្លើយបកខោពីហ្នឹងគឺអត់ឆ្លើយពីព្រោះយើងអត់ចង់រំខានដល់អ្នកដតីដែលគាត់កំពុងតែមើលការ live របស់យើងអញ្ចឹងសម្រាប់កម្មវិធី promotion របស់យើងនេះ sub monster នេះយើងធ្វើការបញ្ចុះតម្លៃ 15% អញ្ចឹងបងប្អូនយក100បងប្អូនយក150តែគុណនឹង 0.85 អញ្ចឹងនឹងឃើញការបញ្ចុះតម្លៃហើយអញ្ចឹងយក150គុណនឹង 0.85 ឃើញ 127.5 កានេះគឺជាការបញ្ចុះតម្លៃរបស់យើងទៅតាមផលិតផលនីមួយៗហើយតោះឥឡូវយើងក៏លេចមកមើលរូបរាងរបស់វាទាំងអស់គ្នាចង់ដឹងមើលថា Sub Monster ហ្នឹងតើយ៉ាងម៉េចហើយសម្រាប់ទំហំ
ពួកបងបងខ្លះមើលកាមេរ៉ាចឹងគាត់ដឹងទំហំជាក់ស្ដែងហ៎សម្រាប់ទំហំរបស់វាគឺអឺ4តកលា4ជ្រុងហើយសម្រាប់កម្រាស់របស់វាសម្រាប់កម្រាស់របស់វានេះគឺអឺ2ហ៊ុន2តកលាហើយទងន់សំលើកតិចទងន់របស់វាប្រហែលជា4គីឡូអញ្ចឹងស្រាលហើយទូចអញ្ចឹងសម្រាប់បងបងដែលចង់បានគឺអាចទិញនៅក្នុងឱកាសនេះបានគឺតាន់អាយម៉ូរបស់យើងធ្វើការបញ្ចុះតម្លៃណាហើយតម្លៃ150ដុល្លារយើងបញ្ចុះ 15% អានេះណាអញ្ចឹងបងប្អូនយក150គុណនឹង 0.85 ទៅឃើញតម្លៃបន្ទាប់ពីយើង discount ហើយហើយអញ្ចឹងនេះគឺជាអំភ្លីរបស់វាអំភ្លីរបស់វានេះគឺវាមានពីរបតុងសម្រាប់សរេកម្លាំងអុកខ្លាំងឬក៏ខ្សោយយើងអាចមូលនៅលើនឹងបានសរេខ្លាំងខ្សោយនៅលើនឹងបានហើយវគ្គណៈពិសេសរបស់វាគឺវាមានអូប្លើសាប់ពីរតកលាសងខាងអញ្ចឹងបានថាវាគឺជាប្រភេទសាប់ផ្លោះសាប់ដុបអញ្ចឹងសម្រាប់បងបងដែលគាត់ចង់បានប្រភេទអូប្លើសាប់អូនសុំកាមេរ៉ាមួយទៀតសម្រាប់បងបងដែលចង់បានប្រភេទសាប់ដែលមានអូប្លើផ្លោះអូប្លើដុបអញ្ចឹង monster នេះគឺជាជំរឿនដ៏ស័ក្តិសមហើយបងប្អូននឹងទទួលបានការបញ្ចុះតម្លៃ 15% ពី iMall នៅក្នុងឱកាសបុណ្យចូលឆ្នាំខ្មែរនេះតែម្ដងហើយសម្រាប់ LA40M គឺយើងបញ្ចុះតម្លៃ 25% ណាសូមបញ្ជាក់ណា 25% LA40M និង 60M យើងបញ្ចុះ 25% 200នៅសល់តែ150ហើយ230នៅសល់តែ172.5កាក់ទេសម្រាប់ mixer LA40M ដែលមានមៃក្រូហ្វូនតោះហៀ5ទឹក OCS ក៏100មួយគូតែក្រប OCS 160គេបញ្ចុះ 20% នៅសល់ប៉ុន្មានយក160គុណណាតែយើងមាន OCN នោះមាន number 1ទៀតណា number 1 220របស់ថៃហើយមួយទៀតរបស់ចិន160មកគូហើយយើងចុះ 20% មានន័យថាយក160គុណនៅគុណនឹង 0.8 នៅសល់តែ 128 មកគូចុះច្រើនមែនតើនេះដក160ចេញចុះ32ដុល្លារមកគូអញ្ចឹងបានថានៅក្នុងឱកាសបុណ្យចូលឆ្នាំខ្មែរនេះគឺយើងបញ្ចុះគ្រប់មុខទាំងអស់បាទគាត់ណាស់ថាយើងចុះ 5% 10% 20% រហូតទៅដល់ 50% ទៅតាមប្រភេទផលិតផលរបស់យើងអញ្ចឹងបងប្អូនទិញក្នុងឱកាសនេះបើបងប្អូនទិញច្រើនគឺចំណេញច្រើនណាសម្រាប់ឱកាសហ្នឹងហើយបងប្អូននៅតាមបណ្ដាខេត្តក៏មានឱកាសទិញដែរតោះអូនសុំមួយទៀតសម្រាប់បងប្អូននៅតាមបណ្ដាខេត្តក៏មានឱកាសទិញផលិតផលដែលយើងធ្វើការប្រម៉ូសិនដែរអញ្ចឹងយើងសុំលើកបង្ហាញសាប់ Nakamichi របស់ជប៉ុនបន្តិចអស់ជីឡុងសិនអូនតាជីឡុងសិនណាយើងសូមបង្ហាញ Nakamichi របស់ជប៉ុនឥឡូវហើយនឹងជីឡុងឥឡូវសូមជីឡុងមុនចុះសម្រាប់ជីឡុងនេះគឺតម្លៃពេញរបស់វាគឺ120កម្លាំងអំភ្លីរបស់វាគឺ1200វ៉ាត់ដែរម៉ាកល្បីនិយាយពីផលិតផល Saplan ម៉ាកល្បីមានតែជីឡុងហើយ Winfull ទេគឺជាផលិតផលដែលគេឯកទេសទៅលើការផលិត Saplan អំភ្លីឡាននឹងដាក់មិនជិះទៅសម្រាប់ម៉ាក់2 series ហ្នឹងគឺម៉ាក់ហ្នឹងគឺគាត់ជំនាញតែលើការផលិតសាប់ឡានអំភ្លីឡាននិងអូប្លើឡានហើយនិងអ៊ីហ្គុយឡានគាត់ឯកទេសតែប៉ុណ្្នឹងទេសម្រាប់ Winfull ជីឡុងអាហ្នឹងជាហេតុផលហ្នឹងដែលធ្វើឲ្យ iMall របស់យើងសម្រាប់ចិត្តយកម៉ាក់ពីរហ្នឹងមកលក់ជូនអតិថិជនហើយតាំងពីយើងលក់មកកម្រមានបញ្ហាណាស់100អីហូបមកគ្រាប់ខូចអត់ចង់បានទេគឺល្អមែនទែនសម្រាប់ម៉ាក់ហ្នឹងហើយសម្រាប់បងបងខ្លះដែលគាត់ដាក់តាមផាសស្អាតឬក៏ចង់ប្រើក្នុងបន្ទប់អានេះថ្ងៃណាយើងដាក់ក្នុងឡានអស់ចិត្តយើងលក់ឡានយើងចង់ដោះយកទៅដាក់ឡានផ្សេងបានទៀតវាងាយស្រួលហើយបងបងខ្លះគាត់ទៅឲ្យកំងគេកាត់អីវាអស់លុយច្រើនហ្នឹងមើងទី1ទី2លក់ឡានឲ្យគេហើយព្រោះតែយើងកាត់តម្រូវឡានហើយវាបានតែឡានហ្នឹងដាក់ឡានផ្សេងវាត្រូវទេខ្នាតបាទនេះអត់ទេអានេះជាលក្ខណៈសកល universal ដាក់ឡានទូចក៏ត្រូវឡានធំក៏ត្រូវវាត្រូវទាំងអស់វាភាគតិចដាក់មិនត្រូវលើកលែងតែយើងដាក់ពីពពួកឡាន SUV ទៅ pick up អានោះមិនដាក់មិនកើតពូ pick up ពីច្រើនគាត់ដាក់ខ្សាប់ក្រុមបើអីហើយនៅខាងក្រោយអត់មាន space ដូចពពួក Highlander Rafal ឬក៏ Lancer អីអត់ទេបើសិនជាពពួកដូចពពួក Camry គឺយើងដាក់បានដែរអញ្ចឹងសម្រាប់សាប់ជីឡុងនេះគឺតម្លៃពេញរបស់វាគឺ120យើងធ្វើការប្រម៉ូសិននៅសល់តែ90ទេកម្លាំង1200វ៉ាត់ហើយសម្រាប់ជីឡុងនេះគុណភាពរបស់វាសម្លេងគឺល្អ
ยมเตะหายหายให้บองบองคลาสก็แบรนด์นิยมก็ตลอดติงสับตลายปีโหยชี้ยงใบโหยยังเตะให้ไปคลาสยมมาสับเมื่อการสำลึกจ้องใจการสับเดียดแต่จะมันใหญ่มากนะเตะก็มาอยู่ปะปอตะลึกหลังพอเกย์ปั้นได้มาละใบละใบก็ยังไม่หลุดได้ปั้นได้ก่อนทำไปคลาสกระตาตำไลมุ้ยมันบานกับน็อตตะลึกกระตาสำเร็จนะบอกวีเตะตำไลใส่ชี้ยงก่อนมันประกาศท่าสำเร็จนะบอกวีโอชี้ยงได้แต่สายยืงลุ่มสับเฉินให้ยืงแต่แต่ขบโมเดลขบมาขบผลิตภัณฑ์ต้องอ่านใจยืงดังโดยจีวินฟูโดยจีชิลองนี่ตะไลทำตาผมว่าสายสากายสับนั่นคือสำเร็จบอกวิเชนมาหล่อวิมินไฮวิมินซับยืงจังดัดเฉียงก็ยืงบานดัดตามไมโครโฟนหรือก็เพรสเซอร์มีไมโครโฟนบางวันยืดเฉียงบานให้บองบองคลาดกับเพิ่มมวยบาสินโดยจีพาร์ทีมร้อยเบย์มาป้อนนี่เพิ่มกูบานตีดให้ยืดแต่สับน้องมาตบดัดแต่อังมาเติมมวยเต้เพิ่มบานตีดจงไปจุ่มนั้นให้ไปปราบานสังฆาคุปกะละติสะต้องอ๋อวิงีสูลให้วินซอมใจทวิการบ่อยืงตาอ้นสมกรรมราวถึงไหมจังยังกะเลยมาเมื่อพระอัมพลีรบจีลองรบยืงติดพระอัมพลีรบจีลองรบยืงนี่วิสเดียงน้องวินฟูได้วิมีนใบเบตงสมัยอับสเรบะสเรกุยน้องรูมคือยังอายสเรคลังซ้ายในลูกตัวน้องบานมวยทีก็ยังมีประตูมสำหรับเอาลือแต่สับแต่เตะหรือก็ยังจังเอาหายลือจมูกน้องสับครองปีตนาคือก็ยังมีประตูสำหรับบางเวียบบางเวียจากนี้คือชีประเภทสับได้เวียมีมุกเยื่อเฉินหายก็ชีประเภทสับเมื่อได้มีน้ำไหลทูทลายหายทูทลายเหม็นทาทูทลายหายเผื่อการด้วยนะทูทลายคุณภาพรอติดสำเร็จลือทุ่นติดหายบองบองมีทรมือการยำลายจมูกน้องพันธ์เพริดได้กอดเชียงจมูกน้องซับอินฟูบุนตักได้จมูกน้องเปรมิสเอ็มวอนคือเสร็จใช่ไหมปุ๋ยหายบองบองได้กอดสลับในคางแขวบดักครองลานที่เราแต่ลืมงมหรอผู้เวียบจิตอันนู้ไปยังไล่ยังดักกระดาวิลฟองดักในหางตีวิลฟองหายไปยังดักครองลานทวีลานยังบจิตต้องอ๋อเหิดสำเร็จเหิดต้องกุนเวกุนลางปีดองหัวตาลือคลางหรองมหรอจังสมัยซับจีลองใบตักนี้คือดำไล่ปิ้งมาลอยมาเผยยังโปรโมชั่นได้สองการสับนะใบตักมาปอนปีไอวัดมาจีลงตาอ้นสมนาการมิชิปัจจุบันน้องจังสมัยก้นไปกี่ยืมนาการมิชิให้ยืมทรัพย์สินเดือดบอมบองคลาสจะมันซับสินยืมเงินเตียดนะจังอันเจมาเมื่อในห้างว่ายืมบ้านผัวหลังนี้คือตอนกาบอนโจชามขมายนี่คือไอโมบยุนถือกาโปรโมชั่นชราเหมือนเดิมสังกัดท่าก้าวสับบุญจอยก้าวสับบุญกรุ๊ปลัดพอลต่างอ่อนท่ายืมโจตามลัดตะเพียบบ่อยยืมปลัดตะพอลคลาสก็ยืมโจบานชราปลัดตะพอลคลาสยืมโจบานแผลมเพียร้อยตะเพียร้อยจะตามเพียปลัดตะพอลจังมาบอนไอเมื่อโครงการไปบ่อยยืมบ้านผัวยืมเป็นปอยยืมเป็นปอจิรุสลักยืมเป็นลำไหลดำยืมโจประมาณสอบประมาณถ้าสมจะทักการบรรจุลำไส้บ่อยยืงคือยืงบรรจุลำไส้ปิดเอาเมมเมกอัพตะไลให้มาเธอการบรรจุตะไลเชิญเชิญนำใบเตะเตียงเก๋หนออัดเพื่อตีหลัดเพื่อบ่อยยืงยืงจอบานปนนะแต่เลือบหลัดฟ้าเลยมวยยืงจอบานนั่งเตะนี่คือนาการบิชินาการบิชินี่คือจิมะบาจิปอนให้ก็จิมะสินได้ให้ชีพเลตพาสินเดือดดำไล่ดอกบ๊อบเพื่อคือปีรอยสามอันนี้ให้ยื่นทุกการบรรจุดำไล่ดับปรามพี่รอยสำหรับนาการบิชินี่ให้นาการบิชินี่คือสำเร็จออกบ๊อบเพื่อคือลุ้นเงินบ๊อบบอลอาชัยในครองโกโก้กับบ้านในครองยูทูบกับบ้านเลยไว้ซับบูเฟอร์นาการบิชิคือเมียนมาต่างอ่ะให้นี่คือชีพเลตพาสออริจินอลปีรอยสามบรรจุดำไล่ดับปรามพี่รอยจังบ๊อบบอลยี่ปีรอยสามปีอ้อยสามยมสมกุลติดเลยยมคู่กับบ้านยมกันเลยหนึ่งสาวอีมาเลยปีอ้อยสามประจอดับพรามพี่ร้อยคนนนท์จุดแปดแผงเคยมาร้อยเก้าสิบแผงมีแผงกะยมประจอดให้สามร้อยเก้าสิบแผงมีแผงกะสมัยนาการบิชิใบตักนี่อันนี้คือมกัดบ่เวียคือใบตักเต็นนะสมัยบุปผาสับบ่เวียจังกันเลยเมื่อการนาบุตรยมเมื่อในอัมพลีบ่เวียติดSo
อจังนี่คือจีนากามิชิใบตักยืนทุกการบรรจุทำลายดับพรำพิโรยสมัยนากามิชิคือจีสับยี่ต้องหมัดนั่งลบใบได้ในสกุลคือลบใบเหล่าพังนากามิชิสแต่หมัดลงตาไปสมัยสับบอบบองคลาคนลิงซับนั่งกอดดังไงนาคามิชิเหล่าพังนั่งคือสแต่หมัดลบใบเหล่าพังหมัดบอลละมองนาคามิชิปัจจุบันสแตมมาลุดับได้กิเลนเหล่านั้นเวิร์ลไวท์ในไทยนี่คือเป็นอยู่มาสมัยมานั่งจังสมัยนาคามิชิใบตักคือปีร้อยสามยังไปเจอตลาดอัปราพิร้อยในซ้อมร้อยเก้าสิบแปดดอลลาร์ประมาณกะสมัยบองบองได้กอดมือการไลน์นี่กอดนั่งดังไอ้ตอนสมลึกจะให้ดักกำลังจิ้มจังตาหลายยังตกอยากไปตามที่สมัยบองบองน่าจะมีสมนุปเซมเซนแต่จะต้องจมวันนั่งปลัดผ้าหรือก็การไปที่โปรโมชั่นระบายเยอะนักหนอกการบนโจชนาคมาได้ขยำตกไปอยากไปดำตีสำหรับชาวกมันตาขยำมายกบ้านแต่เอาคางกอดช่วยเรียบชื่อเราใครบานเตะจังบานเบ็ดเซอร์บ้านแต่ไหวจังเดียวมากกว่ามาแต่ก่อนท่าทอมาได้ก่อนเราไปให้แต่บ้านขยำดังได้ถอดได้เอาอยู่ประเทศเบอร์จังอัดชัดอัดชัดคลุนายยกบ้านมาได้ตียกตาอ่อนยกตาอยู่เปล่าได้จ้ะเมื่อตาปรางตอนนี้ไอ้กอดช่วยจ้ะจังสมัยบ้านคือเบอร์ซึ่งจะจังยกมาอายุมาบานยมอายุมีมวยเบ็ดเซอร์ยมปไต่ขอทอดหุกมาบ้านได้บ่งก็ไปบ้าบ่อยทอดตะรุกมาโยมายมดังไอ้ท่าเถิดได้เอาอยู่ทอดมุกมาป๊อกหอยมาป๊อกมาจังยมหยิบดังไอ้ปไต่เบอร์ออดออชัดนำไปออชัดครูนายเนี่ยบ่งตักมาของบ้านอะไรดังมาจะหยิบไอ้ตาบ่มานายมีสมโนยเซนเตียเด้ปุ๊บวันนี้คือยืมผมโอซันนะครับการบนโจชาวขมายนี่ยืมผมโอซันตายดับใบไงนะปีไงตีมุ้ยคายบุ้นปีปอนแบบเพย์ปีโหดดังไงตีดับใบจะเป็นไงดับบุญถ้าคือยืนสมัยโจชนาใหม่ดับบุญดับแผลเราผมวยยืนชุบใบไงไอโมไปยืนสมัยใบไงไงดับผมปั๊ลบันยืนบักหางบุญให้รอการเวทีโปรโมชั่นต่างอ๋อหนังเตยบานบรรจับหนังไงที่ดับบุญจังบองบองน่าได้ก็จังติมประตูไฟเซมเซนคือติงเธอยังไม่ได้บานจับทำไงที่ดับใบจังบองบองนั่งตัวทุบบานการบรรจับทำลายไอให้บองบองยืนมีโปรโมชั่นเชิญแต่เลือกประตูพาร์ให้บองบองคลาดได้ก็จองเต็งนะกอดเป๊ะคลากอดถือหีบไอ้กอดเป็นเครื่องคลาให้จังนะจังกอดดังทักกอดแต่ได้ถือผู้ทำร้ายยิ่งดังผู้ยืนจองซ้อมใจได้เราบอกคลาดยืนตกบ้านยืนก็ตกเผอบ้านยืนก็เผอจังกูเต็งไอ้ไปทำหนึ่งใบด่าบัวเราบอกยืนเมียนเสียบนั่งเผอการอันนั้นยืนหนึ่งชียิมนายนอมเอาจำกูได้แต่มารองให้มือเป็นเทียดบอมบองคลาดได้กอดได้ทักจองเอาไอ้กูมาขัดปีวิเลียมีบ่มีบ้านเป็นอะไรจังอาจดักมาบ้านก็ดักมาบ้านอะไรเต้ผัวยืมมีเชียงกรมการเงินว่ายืมในห้างเต้ไงไปโมซันนั่งจังยืมมือเช็คอัพทาตากูตะได้เถอะไอ้ยืมหนังนายน้องใหม่ให้ยืมแต่บางห้างแต่มาลองถ้าสมัครติดตามว่ายืมยำส้มดักกูเกิลแมปทิ้งยำดักกูเกิลแมปจะมวยนั่งเลขเบรกไซด์ว่ายืมนับพินนับใบบางปอนส่วนจังบางปอนชี้ตามกูเกิลแมปน้องมาบ้านไหนนะคือเงี้ยส่วนโครงการสไปร์ติดตามว่ายืมปวดร้อนยังบานเพื่อพิโตจะมวยนังการเฉียงจะมวยนังซับไอ้ไตเหลืองนี่คืออ่อนเต็งยิ่งก่อนแต่ยัยปีประตูพอลหมกเงี้ยบอวีหายยังจบบานประมาณพี่เลยคือยิ่งในยัยในไกลน้องวิ่งลำไยบอมป์อุ่นดังท่าตะไลประตูพอลมวยมวยพี่มีนตะไลหมากแล้วหายยังจบบานยังจบบานประมาณพี่เลยยิ่งสมบัติประมาณพี่เลยบัดนี้ติดมั้ยโอเคจะยิ่งดับพินมวยพาร์ทที่บล็อกใบย่อยกูดักจะมวยซับน่ะพอวินฟูบุนตะก็กับวินฟูบุนตะกับบ้านจีลองกับบ้านตะไลการสับด้วยคนนี้นะยพอปีนั้นแต่ใต้คอมเพล็กซ์ติ้งเอาเตอร์มวยพอไหมเนี่ยเอาเตอร์เนี่ยบอกมีเอาเตอร์นั้นยิ่งเผื่อเพลิงรอดบานนี่ยิ่งเผื่อบานเพลิงกุยจังไปยิ่งจังเผื่อมวยเพลิงรอดยิ่งติ้งเอาเตอร์มวยเตสไซส์สเปียกิโตยิ่งเสียไปจังกึ่งยีนะพาร์ทีมาป้อนพาร์ทีบอกมาป้อนยิ่งสอบด่ามวยได้จ้ะด่ามวยชีลองใบตักลือสาจ้ะสำเร็จไม่ใช่มาล้อมองปลัวปุ่ยยิ่งสอบด่าให้จังมวยอีออนฟอนนี่นั่นก็ยิ่งสอบด่าได้ไอ้บองบองคลักกอดเต็งแต่สับการสับเอาหมดเตอร์ไซสับเยอะทั้งเผือกเอาเยอะทั้งจะลือละอบกวนจังนี้ยังด่าเลยเบรกสายให้ยูมิงกูโกแมปในคางโขมไหมจะมาวนอัดเช็คตามอย่างกูโกแมปนี่มั้งคืออาจจะมารอติดตั้งไอ้หมอบุญยังบานอย่างงี้สู้จังการวิธีโปรโมชั่นบ่อยเยอะน้องมันจับในไงที่ดับใบไงที่ดับใบไงจังโขยนะจังเป็นไงที่ดับบุญคือจับไปจังบอบองนาได้กอดมีมน้องจังเต็มประตูไฟเซมเซนั่นคือจับปีไงมุ้ยตอนไงดับใบนั่นคือเจอมาไอ้ตัวใบจะทำบอมบอมมันอันเชยมาบ้านอันกับบองบ้านเต้ปลาตะพอลดอกได้ตัวตัวกาบจอดลำไรดึกเนี่ยกลุ่มมีกำหนดมวยทางตอนเชยมาหางอย่างเต้บางเกี่ยวไปจอดตะไลกับบองตามเพ่เกี่ยวจอดตะไลเต้อเต้ปูรุกยมีนอ้อยตะไลดาวแบบบ้านจอดบ้านพี่ร้อยซอนบ้านคือยมีนอ้อย
จำมือในครองนั้นก็คือมีนบุบบองบองมาอย่างนี้คือเนี่ยการกับมองในตามเพย์นั่นคือเฉินเชียงบองบองจุยมหาเดียจิบเซมมือในตามดาคายนะคือกดกับมองฉลาดให้เอาคนได้ในบ้านความตัวไอหมอกล้อมเมาบัวยืนสังเกตคืนท่ายืนโปรโมชั่นจับเป็นไงมวยเลยไงนี่เลยไงไงไงบ้านไงแผลมั้ยไงแผลมตำบานบุญไงเต้บัวนี่ตำผักเลยยังไม่หอบโจงไงนี่เต้คือมีการความตัวฉลาดปีบองบองให้ก็สมทลายมันเอาคนได้ให้สมเจ้าทางคอวายูบ่อยืนคนน้ำลายเราบ่อยืนคือยืนโปรโมชั่นปัดยืนอัพเมคอัพตะไลให้มาทื่อการโปรโมชั่นนำไปเตะตีนพิโยไอ้อ่ะเต้ก่อนท่านยังมีแต่ตามผลิตภัณฑ์ผลิตภัณฑ์ละยังไอโปรโมชั่นมันเชิญผลิตภัณฑ์ละยังโปรโมชั่นมันติดแต่ได้นั่งมีโปรโมชั่นอย่าไปดับใบงั้นนั่งทะเบียนการบัญชีลำไรแต่ก่อนประมาณเพียร้อยติดหรือกระจายไปแต่ตามผลิตภัณฑ์แต่ตามหลักตะเพียบเราบ่อยยืมจังไงให้สมัยบองบองในตามมาดักแฮตคือสบายไปลุยนั่งสบายพยาบาลคือบองปูนจีนเจนให้ผลิตภัณฑ์ต่างอ้อมบนของพยาแต่บองปูนคือยังแต่ให้ยืมปิ่นดัดได้ยังทอวิตโอพยาจูนเอาให้ถ้ายืมบานใช้บานแต่ไอสูบุไรบานยืมพยาจูนแม่นบ่บ้องនៅតាមដាខែគាត់កំបោមកយើងអត់តែចេះតែផ្ញើឲ្យគាត់អត់ទេយើងអត់ធ្វើការលុំលុំឈីឈីគឺអត់ទេតែមើលឲ្យថតវីដេអូផ្ញើជូនគាត់ទៀតថាយើងបានតែយើងបានឆែកអាប់ឲ្យគាត់ហើយហើយបើយើងផ្ញើអវ៉ាន់ជូនគាត់ណាចាំបាច់បារម្ភទេព្រោះយើងសេរីជាមួយនឹងការងាររបស់យើងតែម្ដងច្បាស់លាស់មកចាស់តែម្ដងអញ្ចឹងបងប្អូនណាមានសំណួរអីអាចសួរបានបើអត់ទេខ្ញុំនឹងបញ្ចប់ណាប្អូន5ទឹកក125អង់គ្លេសមួយគួរលក់នៅម៉ាឡូវឥឡូវនឹងបិសបងលេនឹងវាអត់ stock ទៀតណាបងបិសបងលេនឹងវាអត់ stock ទៀត3 6បើមានក៏យើង promotion 10% ដែរប៉ុន្តែឲ្យវាអត់ stock បិសបងលេនឹងលក់ដាច់មែនតើហ្មងណាបិសហ្នឹងហើយវ៉ាន់លើយូយូ3 4ខែមកដល់បងអាចបើយកម៉ាក់ផ្សេងបានណាយូមានក125យូមានដូចជាពួកនេះអូនេះតាសេរីថ្មីមានតាឆ្អឹងលឿងក125ហួរហ្នឹងសេរីបិសបដែរតាហើយគុណភាពល្អដែរអបងមីសេចូលក្នុង page ចាំខ្ញុំឲ្យក្រុមការងារគាត់ផ្ញើហូបឲ្យល្អគុណភាពវាសេរីបិសបអញ្ចឹងចាំខ្ញុំណែនាំម៉ាក់អីខ្ញុំវាធ្វើម៉ាក់ម៉ាក់ថ្មីទៅមកដល់ប្រហែលជាមកដល់បាន3ថ្ងៃខ្ញុំវាអត់ចាំម៉ាក់ទៀតអត់អីចាំពេលខ្ញុំឡាយចប់ខ្ញុំនឹងថតរូបឲ្យផ្ញើចូលណាខ្ញុំផ្ញើចូលបងអញ្ចឹងបងមើលតាហើយតម្លៃរបស់វាក៏សមរម្យដែរហើយគុណភាពល្អToss and turn, I keep this in my mind I look for peace, but see I don't attain What I need for keeps, this is the game we play Now look at this Okay, ต่อแล้วบ้านชายบองปะแผมตักมือกูอัมพลีมุยทลายมันแผมตักเวียนตามโอเปลเลอร์บ่บองเยอะโอเปลเลอร์ฉันให้ทงประเภททูทลายมากูตะบูนหายปะแต่บ่บองเยอะโอเปลเลอร์ละอมีดูจิบมีดูអីគេជេឈូ number 1ហើយអីហ្នឹងគឺវាតាមប្រភេទអូបលើហើយធុងបើសិនជាធុងប្រភេទល្អដូចធុងស៊ីនហ្មងគឺសបកអីណា3អាហារមកគូហើយនៅតាមអូបលើអូបលើមានចាប់ពី160ឡើងទៅសម្រាប់អូបលើ5ទឹកអញ្ចឹងបងបុកទៅបងយកតាមប្រភេទអូបលើណាបងបុកទៅសបកធុងធូរថ្លៃមកគូវា180សបកធុងល្អដូចធុងស៊ីនមកគូ3អាហារហើយអូបលើបុកទៅបងចង់បានណាព្រោះអូបលើយើងមានការបញ្ចុះថ្លៃតោះឥឡូវបងប្អូនមានសំណួរផ្សេងទៀតអត់ហើយនេះខ្ញុំដាក់ pin នៅខាងក្រោមនេះគឺមាន Google Map ជាមួយនឹង Telegram ផ្នែកលក់របស់យើងដែរបងប្អូនខ្លះក៏ប្រើ Telegram ច្រើនដែរអញ្ចឹងបងប្អូនក៏ចុច link Telegram នោះមកគឺអាចឆាតជាមួយនឹងផ្នែកលក់របស់យើងហើយហើយបងប្អូនខ្លះក៏ចង់ជួយមកទីតាំងចុច Google Map នោះមកជីកតាម Google Map នោះមកអញ្ចឹងអាចរកទីតាំងឲ្យមកបានដូចគ្នាណាអញ្ចឹងដូចជាអស់សំណួរហើយអញ្ចឹងខ្ញុំសូមបញ្ចប់ការ live និងការណែនាំទៅលើ Sub Lam ប៉ុណ្ណឹងហើយពេលដែលខ្ញុំបិទ live ហើយបងប្អូនអាចមើលឡើងវិញបានតម្លៃប្រមាណចុះឲ្យសល់ប្រមាណគឺខ្ញុំប្រាប់អស់ហើយមួយមួយអស់ហើយអញ្ចឹងចាំជួបគ្នាជាមួយនឹងផលិតផលផ្សេងទៀតពី iMall ហើយកម្មវិធី promotion របស់យើងនឹងបញ្ចប់នៅថ្ងៃទី14ខែនេះតែម្ដងណាអញ្ចឹងថ្ងៃទី13គឺជាថ្ងៃចុងក្រោយនៅក្នុងកម្មវិធី promotion បញ្ចុះតម្លៃនៅក្នុងឱកាសបុណ្យចូលឆ្នាំខ្មែររបស់យើងអញ្ចឹងរួមរាល់ទាំងអស់គ្នាដើម្បីកុំឲ្យឱកាសនេះកន្លងផុតទៅបាទអរគុណច្រើន